นี่มาอัน เพิ่นมาขายไข่มดแดงเด้อค่ะ มกละ 20 บาทเนาะค่ะเนาะ เอาไข่หนึ่ง ค่ะ แล้วก็อันนี้สอง มกละ 20 บาท เอาค่ะ สามอัน 50 ค่ะ สามมก 50 บาทเด้อจ้า เด้อนี่ เราบ่ได้เปิดให้ซิม หลายเติบอยู่ได๋ ซื้อ อันนี้เอิ้นว่าหยังนี่ ไปซื้ออยู่ ไข่ใหญ่หนึ่ง เอาซิ อันนี้อัน ซื้อเด้อ แม่เป้งกะ 20 บาท เราซื้อเด้อ อันนี้ไข่ลี่ เราสิซื้อนี่เอา ไข่ลี่กะ 20 บาทเด้อจ้า มาเด้อ มาเด้อ มันอันนั้นพอเอาอยู่เด้อค่ะ สามอัน 50 บาท เดี๋ยวน้องคนงาน อันนี้ไข่เปิง ไข่เปิง ไข่โต้ง แบบนี้มีอีกไหมเนี่ย มี อันนี้ไข่ลี่ เอาให้เขานะ อาจารย์ อันนี้แม่เป้งเด้อค่ะ เอาสองอัน เอื้อยได้ไข่ผาดหรือไข่ตรงนะ ไข่ตรง เอื้อยมาตรงๆ อาจารย์นี่ให้ อันถั่วดิน 20 บาทกะถามอยู่ว่าลาว อันเฮ็ดปลูกเองบ่ คือมาขายเอาหั่งเอามีแท้ คือได้หลายแท้ เออ เจ้ารับมานี่เจ้า รับมาค่ะ เจ้ารับมาไม่เจ้ารับมา ลาวบ่ได้แม่นเอามาน้อยๆเด้อ ลาวเอามาหลายๆเด้อจ้ะ เนี่ย หกห่อ หกมก 100 เอาอันไหนก็อันนี้สาม มกใหญ่อยู่เด้อค่ะ เอาไข่ใหญ่สาม ดอกกระเจียวลาวขายจักบาทเนาะกระเจียว 10 บาท ว้าย ดอกกระเจียว 10 บาทเท่าก่อน 15 มื้อนั้น 15 บาท มันน้อยกว่ากัน บ่ละ ส่ำกันนี่ล่ะ อันนี้ 10 บาทค่ะ อ่อนๆก็มีนะข้างใน อันนี้อันคือกันบอกกับ นี่คือกัน พี่แพ้มด พี่มีผู้สาวชื่อมด โอ้ยแพ้ ทานกินแบบกินได้ งามงามค่ะ โอ้ยแม่เป้งเป็นตะกิน หยิบกระเป๋ามาให้พี่หน่อย พี่เลี้ยงเขากับพี่จ่ายไปรอ โอเค จองเก้าอี้ไว้ให้ได้ไหมล่ะ เก้าอี้ที่เป็นเอนหลังได้น่ะ นั่งสบายดี